గుడ్ మార్నింగ్ మై డియర్ చిల్డ్రన్, హౌ ఆర్ యు ఆల్? ఐఎమ్ ఫైన్. నౌ వెల్కమ్ టు అవర్ ఆన్లైన్ క్లాస్. అండ్ టుడే డిస్కస్ ద సెకండ్ క్లాస్ ఇంగ్లీష్. ఓకే, సో వి ఆర్ ఆల్ డిస్కస్ ద పేజ్ నెంబర్ 20 and 21 ఇన్ ప్రీవియస్ క్లాస్. ఎస్ అండ్ నో? ఎస్. సో సూటేబుల్ వర్డ్స్ రైట్ ద చూస్ ద పిక్చర్ అండ్ హియర్ సమ్ వర్డ్స్ గివెన్ అండ్ వి రైట్ ద కరెక్ట్ ఆన్సర్ ఇన్ ద blank. Okay, this completed. And color the action words. This bit also completed. And tick the imperative sentence also completed. Fill in the blanks completed. Now today synonyms. Synonyms means same meaning of word. Synonyms means same meaning of word. Convey similar meaning. Similar meaning ante ade artham ku inko artham vachali manam synonyms ante. So synonyms, similar meaning of words are called synonyms. So similar meaning of words are called synonyms. So for suppose here, fine, good or well, good or well. Next, litter, to throw, to throw rubies, surrounding, surrounding area neighborhood and field. Here see, similar meaning of words are called synonyms. So here fine meaning, similar meanings good to well, same meaning amma. And ikkada fine anna okate meaning, good anna okate meaning, well anna okate meaning, okate meaning. So similar meanings ante ikkada manam okate arthaniki vera vera meanings, same meanings vachedi manaku vastundi kabatti fine ante good, well manam ante kada okay fine, okay good, well anta. So here litter, to throw rubies. Next surrounding, our village surrounding ante mana chuttu pakkana unna vaatini emantamo surrounding antam. Yes or no? Surrounding areas, our house surrounding areas, our village surrounding areas ante chuttu pakkana unna pranthanni surrounding. So area ante area, same neighborhood pakkaku unna pranthalu, ఫీల్డ్ అన్నా కూడా పక్కన మనం ఇప్పుడు అంతకు వాటిని అన్ని సేమ్ మీనింగ్ అనేది వస్తుంది. సో దిస్ ఇస్ ఆల్ కాల్ సినోనిమ్స్. సిమిలర్ మీనింగ్ ఆఫ్ వర్డ్స్ ఆర్ కాల్ సినోనిమ్స్. హియర్ సీ అండ్ మ్యాథ్ ద ఫాలోయింగ్స్ గివెన్ ఇన్ ద పేజ్ నెంబర్ 22. పేజ్ నెంబర్ 22 ఓపెన్ ద పేజ్ నెంబర్ 22. పేజ్ నెంబర్ 22 ఓపెన్. హియర్ words given, another side synonyms. First one, answer. Second one, began. Third one, bright. Fourth one, cry. Fifth one, end. Sixth one, fall. Here, A, start. B, shout. C, stop. D,
glittering, C, replay, D, drop. So here your words given one side, another side synonyms words given. So we match the words to synonyms. Words given another one side, another side synonyms given. So match the same meaning of words, similar meaning words ki match. So answer similar meaning, what am I in this synonyms? What? Answer. Replay. A to C. Sorry. Replay. Answer. Replay. Next again, man. Answer to replay match. And begun. Start. A. Second, begun one to start match. Begun one to start. A. Option A. Okay. And bright. Bright glittering. Third one, big bright to glittering match. Bright to glittering match. Okay. Next, cry. Shout. Cry just name of the sound rather. So cry to shout. Match the cry to shout. And end, next fifth one, end. Stop. End to C, stop. End to C, stop ki match end. End to C, option C, what? Stop ki. End to stop. Next, fall, drop. Answer to replay, answer to E. Option E, replay match endi. Begun to start ki. Bright to glittering. Next, cry to shout. End to stop. So match this bit in your textbook and workbook. Textbook lo and workbook lo cheyandi. Okay, fast complete. Next, here good manners, page number 24 open. Good manner. Good manner. So we say thank you. Why? Because we say thank you, we say please and excuse me when we sneeze. So good manner enduku unchukovali manam sneeze chesinappudu. So we say thank you, we say please and excuse me. Itvanti words use chalamani manam enduku ante manaku man good manner anu manaku undali vere vallaku thanks. For suppose help chesinappudu thank gaani, emana manamaina vallaku baadha pettinappudu sorry ani, itla konni good manners cheppali. Okay, that's the way we do start words right. We have manner, we are polite. So manam atvanti good manners manam kachithanga manam kaligi undali endukante why because so good habit anadu unte manaku oka good name vastadi, adhe bad habit unte bad name vastadi. So we always have good manners only. Okay na? Okay, next next, see. Here, write following imperative sentence in your notebook. So, here, some imperative sentence given. What is that? Move quickly, imperative sentence, order gaani, request gaani. Okay? మనము ఇక్కడ ఆల్రెడీ నేర్చుకున్నాం, వి లెర్న్ వాట్ ద ప్రీవియస్ క్లాస్. హియర్ ఆర్డర్, రిక్వెస్ట్, ఇన్స్ట్రక్షన్. మనం ఆర్డర్ చేసినప్పుడు కానీ రిక్వెస్ట్ చేసినప్పుడు కానీ, సో ఆల్ కాల్ మనం ఏమైనా ఇంపరేటివ్ సెంటెన్స్ ఉంటున్నాం.
So move quickly. Do not bite your nails. Write neatly. Request, order, and what am I? Instruction. Write neatly. So మనం ఏం చేస్తున్నాము? ఇన్స్ట్రక్షన్ ఇస్తున్నాము. డు నాట్ బైట్ యువర్ నెయిల్స్. సో మూవ్ క్విక్లీ. ప్లీజ్ గెట్ మీ ఏ కప్ ఆఫ్ కాఫీ. ఇక్కడ ఆర్డర్ చేస్తున్నాం. డు నాట్ ప్లక్ ఫ్లవర్స్. డు నాట్ ప్లక్ ఫ్లవర్స్. వాష్ యువర్ హ్యాండ్స్ ప్రాపర్లీ. సో ఇక్కడ మనం ఆర్డర్ చేస్తున్నాము, రిక్వెస్ట్ చేస్తున్నాము, ఇన్స్ట్రక్షన్ ఇస్తున్నాం ఇందులో. ఎస్ సార్. సో దిస్ కాల్డ్ వాట్ అమ్మ? ఇంపరేటివ్ సెంటెన్స్. అంటే ఆర్డర్ చేయడం కానీ రిక్వెస్ట్ చేయడం కానీ ఇన్స్ట్రక్షన్ ఇవ్వడం. ఇన్స్ట్రక్షన్ ఇవ్వాలి రైట్ నీట్లీ. సో దిస్ లైక్ గివింగ్ సమ్ ఇన్స్ట్రక్షన్స్. ఓకే, నెక్స్ట్ ఇయర్ సి. రీడ్ ద ఫాలోయింగ్ సెంటెన్స్ కేర్ఫుల్లీ. వెన్ నేత్ర ఆస్క్ ఫర్ సంథింగ్ షీ సే ప్లీజ్. సో ప్లీజ్ యూజింగ్ ప్లీజ్ అని ఎందుకు యూజ్ చేస్తాము? వి టేక్ అదర్ హెల్ప్స్. అదర్ హెల్ప్స్ మన ఫ్రెండ్స్ హెల్ప్స్ కానీ అదర్ హెల్ప్స్ కానీ రిలేటివ్ ఏదైనా హెల్ప్ తీసుకుంటాం చేస్తాం. ప్లీజ్ కానీ ఏదైనా ఇవ్వమని కానీ లేకుంటే ఇట్లా చెప్తాను కదా. ఎస్. నెక్స్ట్, వెన్ నేత్ర హర్ట్స్ సమ్ వన్ బై మిస్టేక్. సో మీ వల్ల ఎవరికైనా మిస్టేక్ అయితే, ఎవరన్నా మీకు మిస్టేక్, మీరు ఎవరికైనా మిస్టేక్ అయితే మేమంటాము సారీ అని చెప్తాము. ఎందుకంటే మనం మిస్టేక్ చేసినాం, మన ఫ్రెండ్స్ కానీ మన నైబర్స్ ఎవరికి కానీ మనము మిస్టేక్ చేస్తే, వి హర్ట్ చేస్తే, వేరే వాళ్ళని హర్ట్ చేస్తే వి సే సారీ. వెన్ నేత్ర స్నీజింగ్ చేస్తే మనం ఏమని చెప్పాలంట? ఎక్స్క్యూజ్ మీ అని చెప్పేసి మనం స్నీజ్ చేయాలి. ఎక్స్క్యూజ్ మీ. హియర్ సమ్ సెంటెన్స్ గివెన్ వి ఫీల్ దట్ యువర్ సెల్ఫ్. ది సెంటెన్స్ ఇన్ ఫీల్ యువర్ సెల్ఫ్. వెన్ ఐ ఆస్క్ ఫర్ సంథింగ్ ఐ సే. When I ask for something, I say. So, మనం వేరే వాళ్ళకు when I ask for something, I say. మనం ఎవరికైనా చెప్పాలని చెప్తాము ప్లీజ్ అని యూజ్ చేస్తాం. సో PLEAS రైజ్ బ్లాంక్ లో ప్లీజ్ ప్లీజ్. నెక్స్ట్ when I hurt. సో బి హర్ట్ టు సంబడి. బి హర్ట్ సంబడి బి మిస్టేక్. సో బి సే వాట్ అమ్మా? సారీ. We say sorry. So we hurt to somebody. ఎవరికైనా మీరు హర్ట్ చేస్తే సో వి సే సారీ అని చెప్పాలి. సారీ అని చెప్పాలి. నెక్స్ట్ వెన్ ఐ స్నీజ్. స్నీజింగ్ చేస్తే వి సే ఎక్స్క్యూజ్ మీ అని చెప్పాలి. ఎక్స్క్యూజ్ మీ స్నీజింగ్. When I sneeze, మీరు ఎప్పుడైనా స్నీజ్ చేస్తే సో మీ పక్కన ఎవరైనా ఉంటే వాళ్ళకి వాళ్ళకి ఫస్ట్ ఎక్స్క్యూజ్ మీ అని చెప్పేసి మీరు స్నీజింగ్ చేయాలన్న. సో వెన్ ఐ హర్ట్ సంబడి, మీరు ఎవరైనా హర్ట్ చేస్తే సారీ అని మీరు చెప్పాలి. ఓకే, ప్లీజ్ ప్లీజ్ అని చెప్తాము. వెన్ ఐ ఆస్క్ ఫర్ సంథింగ్, మీరు వేరే వాళ్ళు ఏమైనా అడిగినప్పుడు సో ప్లీజ్ అని యూజ్ చేయాలన్న. ప్లీజ్ ఫస్ట్ బ్లాంక్ పేజ్ నెంబర్ 25 లో ఫిల్ ఇన్ ద బ్లాంక్స్ అమ్మ. దిస్ బ్లాంక్స్ ఫస్ట్ ఆన్సర్ ప్లీజ్, సెకండ్ ఆన్సర్ సారీ, థర్డ్ ఆన్సర్ ఎక్స్క్యూజ్ మీ, థర్డ్ ఆన్సర్ ఎక్స్ప్లెయిన్ టు టర్న్ ద పేజ్ విండో వేర్ ఐ లై. హియర్ పోయింగ్ గివెన్ అమ్మ, రీడ్ ఎంజాయ్. సో వాట్ ఇస్ ద పోయం? Window where I lie. The moon comes every night. Every night to peep. Toward the window
where I lie, but I pretend to be asleep. And watch the moon go slowly by, and she never makes a sound. So window where I lie poem, see, look at here, see your textbook. The moon comes every night to peep. The moons come every night, so we observe in the sky. The moon comes night in the sky, and toward the window where I lie, but I pretend to be asleep and watch the moon goes slowly by, and she never makes sound. So what, Amma? So here, look at this picture. What is the given the picture? So here, one baby is sleeping on the bed, and moon comes in the night in the sky. The stars also came at night. So discuss about the moon in this poem. Discuss about in this moon. So moon came every night, and the moon moves slowly, and not make sound. So every day this like doing. See, the moon comes every night to peep. The moons come every night to peep. So the moon comes every night peep means tongi chustunnada every night a sky lo kachi a baby ni observe chestunnada. So tar the window where I lie, but I pretend to be asleep. So tar the window where I lie, but I pretend to be asleep. So toward the window where I lie, but I pretend to be asleep. So toward means the baby sleep near window, but I lie sidanata padukonanata akada window near window వేరే విండో అయితే ఎక్కడ ఉందో అక్కడ పడుకోను అన్నట. బట్ ఐ ప్రిటెండ్ టు అస్లీప్ బట్ తను నమ్మినట్లు అక్కడ యాక్టింగ్ చేస్తున్నాడు. ప్రిటెండ్ అంటే నమ్మినట్లు, ప్రిటెండ్ మీన్స్ నమ్మినట్లు టు బి అస్లీప్ నమ్మినట్టు అంటే ఎవరు నమ్మినట ఆ మూన్ అనేది నమ్మినట్లు తను యాక్ట్ చేస్తూ పడుకున్నాడు. యాక్ట్ చేసినాడు అంటే నమ్మినట్లు పడిపోయి. నెక్స్ట్ అండ్ వాచ్ ద మూన్ గో స్లోలీ బై అంటే ఆ విండో దగ్గర ఆ బేబీ స్లీప్ చేసిండు, అండ్ ద మూన్ కేమ్ ఎవ్రీ నైట్ అండ్ పీ వచ్చాడు అతన్ని డైలీ, ఆ పాపని ఆ బేబీని డైలీ వచ్చి ఇలా తొంగి చూసినట్టు చూస్తుంది. సో ఇతను వన్ డే ఏం చేసినట్ట, ఇస్ నాట్ ఈస్ అ నియర్ బై స్లీప్ విండో, విండో దగ్గర పడుకున్నాడు అబ్బాయి, పడుకున్నాడు యాక్ట్ చేసినాడు, యాక్ట్ చేసాడు. సో ద మూన్ కేమ్ ద నైట్ అండ్ షీ నెవర్ మేక్ ఎ సౌండ్ అండ్ వాచ్ ద మూన్ గో స్లోలీ బై. ఆ మూన్ అట్లా వచ్చినట్టు నైట్ లో స్లోలీగా ఆ విండో నుంచి ఇలా తొంగి చూసుకుంటూ వెళ్తుందట. అండ్ ఈ ద బేబీస్ వాచ్ వాడింగ్ ద మూన్ ఈస్ కేమ్ నైట్ అండ్ గో స్లోలీ నియర్ బై ద విండో అండ్ షీ నెవర్ మేక్ ఎ సౌండ్. అది సౌండ్ చేయకుండా మెల్లిగా వెళ్ళిపోతుంది అది. అండ్ నెక్స్ట్ షీ స్టార్స్ అండ్ స్టార్స్ అండ్ దెన్ షీ గోస్. సో
సో షీ స్టాండ్స్ అండ్ స్టాండ్స్ అండ్ స్టేస్ కళ్ళు పెద్దవి చేసుకొని చూస్తున్నది. దెన్ షీ గోస్ టు ద హౌస్ దట్ నెక్స్ట్ టు మీ. సో కళ్ళు పెద్దవి చేసుకొని చూస్తుంది, అది ఇతను దాటేసి ఇంకా వేరే పక్క సరౌండింగ్లో ఉంటాయి హౌజెస్, హౌజెస్ దాటుకుంటూలా స్లోలీగా సౌండ్ చేయకుండా మేక్ సౌండ్ చేయకుండా మెల్లిగా స్లోలీగా వెళ్ళిపోతుందట. అండ్ స్టీలింగ్ బై అండ్ టిప్పిటోస్, టిప్పిటోస్ సో స్టీలింగ్ బై టిప్పిటోస్ టు పీప్ ఎట్ పోల్ కె స్లీప్ మేబీ. సో మేబీ దొంగతనం చేసే వాళ్ళు ఎలా వెళ్ళిపోతారు స్లోలీగా. సో యాజ్ ఇట్స్ లైక్ ద మూన్ ఆల్సో గో స్లోలీ, తొంగి చూసుకుంటూ జనాలు ఎవ్వరు లేని సమయంలో స్లోలీగా స్లోలీగా దొంగలు అయితే నైట్ టైంలో ఇలాగ స్లోలీగా సౌండ్ లేకుండా వస్తారు. ఆ సేమ్ యాజ్ ఇట్స్ లైక్ దొంగలాగా ఈ మూన్ అంట, జనాలు నిద్రలో ఉన్నప్పుడు సౌండ్ మేక్ సౌండ్ చేయకుండా, నెవర్ మేక్ సౌండ్, సౌండ్ అనేది లేకుండా మెల్లిగా స్లోలీగా వెళ్ళిపోతున్నారు. సో ద బేబీ అబ్జర్వ్ ఎట్ ద నైట్ ద మూన్ మూవింగ్ ఆన్ ద స్కై, స్కైలో మూన్ ఎలా మూవ్ చేస్తుందో అది అబ్జర్వ్ చేస్తూ మనకి పోయంలో చెప్పింది. ఓకేనా? నెక్స్ట్ సీన్ హియర్, టేక్ ద కరెక్ట్ ఆన్సర్. The moon comes, first one what happens, the moon comes every night and peeps toward the moon comes every night. So the moon comes every night and peeps toward the door window. వచ్చి తొంగి చూస్తుంది ఎవ్రీ నైట్, ఎక్కడికి వచ్చి తొంగి చూస్తుంది అనుకుంది మన పోయర్ చెప్పింది కదా, విండో విండో దగ్గరకు వచ్చి అలా తొంగి చూస్తూ కనబడుతుంది. సో వాట్ ఇస్ ద ఆన్సర్? విండో. సో వి టిక్ ద ఆప్షన్ బి బాక్స్, ఇక్కడ బాక్స్ టిక్ చేయండి. ఓవర్. నెక్స్ట్ ద పోయర్ థింక్స్ దట్ ద మూన్ నెక్స్ట్ గోస్ టు, ద పోయర్ థింక్ దట్ ద మూన్ నెక్స్ట్ గో టు ద నియర్ బై పార్క్. ఆప్షన్ బి స్కూల్. ఆప్షన్ సి హౌసెస్ ఆఫ్ హిస్ నైబర్స్. ఆప్షన్ డి హౌస్ ఆఫ్ హిస్ ఫ్రెండ్స్. ద పోయర్ థింక్ దట్ మూన్ నెక్స్ట్ గోస్ టు. సో ద పోయర్ థింక్ ద నెక్స్ట్ గోస్ టు హియర్ స్లోలీ పీప్ టు ఫోర్ గస్లీ మేబీ నెవర్ మేక్ సౌండ్. సో టు ద నెక్స్ట్ హియర్ ద సెకండ్ ప్యారా టు ద హౌజెస్ దట్ నెక్స్ట్ టు మీ. సో ద పోయర్ థింక్ అంటే అక్కడ నా తర్వాత ఎక్కడికి వెళ్తుందట, నెక్స్ట్ టు మీ నైబర్స్ హౌజెస్, నైబర్స్ హౌస్లోకి వెళ్తుందని ఇక్కడ మనం చెప్తాం. సో వాట్ ఈస్ ద ఆన్సర్ అమ్మ? సో హౌజెస్ ఆఫ్ హిస్ నైబర్స్. ఆన్సర్ హౌజెస్ ఆఫ్ హిస్ నైబర్స్, నాట్ పార్క్. పార్క్ లేదు ఇక్కడ మనకు పోయంలో, స్కూల్ లేదు, హౌజెస్ ఆఫ్ హిస్ ఫ్రెండ్స్ లేదు. సో the next go to the moon house of his neighbor. So answer second C is correct. Okay, so next match the words with their opposites, so comes goes. Here look at the blackboard. Match the opposites, words, opposites. Comes, second one, night, third one, sleep. Fourth one, never. So what is the opposite words? So option A, day. Option B, always. Option C, goes awake. Here
we match the words to opposite words. Comes, goes, comes, goes, and night, night and night, night opposite day, night opposite day, night opposite day, asleep, asleep, awake, sleep, wake, sleep కు ఆపోజిట్ వేక్, స్లీప్ అంటే పడుకోవడం, వేక్ అంటే వేక్ అప్ అవడం, స్లీప్ వేక్, నెవర్ ఆల్వేస్, నెవర్ ఆల్వేస్, కమ్స్ గో, కమ్ గో, రా కమ్ అంటే కమ్, గో వెళ్ళడం, కమ్ రావడం, గో అంటే వెళ్ళడం, అపోజిట్. నెక్స్ట్ నైట్ డే, నైట్ కి అపోజిట్ వర్డ్ డే అమ్మ, నైట్ అంటే రాత్రి, డే అంటే మార్నింగ్, ఓకే. నెక్స్ట్ స్లీప్ అవేక్, స్లీప్ వేక్, స్లీప్ పడుకోవడం, వేక్ అంటే మెలకడం, నిద్ర నుంచి లేవడం, మార్నింగ్, నెవర్ ఆల్వేస్, నెవర్ ఆల్వేస్. సో దిస్ ఈజ్ అవర్ క్లాస్, టుడే ఈజ్ అవర్ క్లాస్ కంప్లీటెడ్. సో ఐ విల్ మీట్ నెక్స్ట్ క్లాస్. బై మై డియర్ చిల్డ్రన్, డిస్కస్ ద నెక్స్ట్ క్లాస్, ఓకే, బాయ్.